번역경씨 없잖아, 괜찮아요. 남자들 다 하는 거지. 아주 너무 좋아. 쟤요? 아니, 둘이 돼 있는데. 아이고, 빨리 올라가시. 아니니까 그분은 잘 모르지 내가. 잘못 아, 자유방문도 안 하니까. 우리 산악회 멋쟁이. 누가 말랐다고? 나 말랐다고. 한 30분만 오면 되는데. 그러니까 말이야. 더 힘들어. 그래서 뭔 운동이라도 하면 더 낫더라고요. 아이고 꼬랑 간이 모았다고. 경식들 으로 분명인데 내가 빨리 두 번째 가려고 했는데. 아, 열어. 물이라도 한번 먹고 가야 되는데. 땀이 막. 오늘 조금만 다 우리는 저 이번에 돌고 갈까? 그래서 이게 수평이 돼가지고. 그렇습니다. 나무 걸고 나무 뿌리 말고. 맨날 찍어주기만 찍어주고. 그런가 보네. 가세요.
도와줘봐. 보기만 그래요. 아니에요. 앉아서 앉아서 내려가면 더 나아요. 여기 전기구멍 못 뚫어도 보증금으로 떠가지고 하는 보증금 될까? 내려오세요. 사진은 안 찍었어요. 원래 이게 낚시 가면은 저수지가 빠글빠글이잖아. 비 오고 하면은 이게 그거야. 이건 내기하고 이거 씨 빠가 진짜 도망가 버렸어. 야 이거 이거 앞에 이거 진짜 못생겼어. 이게 딱. 왔다 시가 왔구만요. 근데 언제 이거 못 먹지 않았어?